ఇటంతా విలేజ్ సైడ్ అనమాట. చాలా బ్యూటిఫుల్గా ఉంటాయి రోడ్స్ కానీ, ఆ ప్లేసెస్ కానీ, ఇల్లులు కానీ చాలా బాగుంటాయి. ఇక ఇదంతా ఓఎన్జీసీ. ఏదో పని జరుగుతూనే ఉంటుంది. చూసారా, కేరళ రోడ్స్ ఎందుకు పనికిరావు మా ఏరియాకి వస్తాయి. అట్లా ఉంటుంది కోనసీమ అంటే. ప్రతి రోడ్డు, ప్రతి ప్లేస్ సేమ్ కేరళ వైబ్స్ వస్తాయి. కేరళ గాడ్స్ ఓన్ ప్లేస్ అంటారు కానీ మాది అదే ప్లేసు. ఈ మధ్యన చిలకలు బాగా తగ్గిపోయాబ్బా.